오늘 재밌는 기능을 하나 알았어요. 콘솔 로그의 컬러를 표현하고 싶어가지고 콘솔 로그 컬러로 검색을 해보니까 이런 게 나오더라고요. 예, 아주 추천이 많죠? 자, 여기 적혀있는 대로 한번 해볼게요. 자, 우선 콘솔 로그 헬로 이렇게 하면 그냥 검은색으로 표시가 되는데 얘를 좀 강조하고 싶은 경우가 있잖아요. 그런 경우에는 앞에다가 %c를 하고 그 다음에 바로 뒤에다가 css의 효과를 넣으시면 됩니다. 예를 들면 컬러를 레드로 하게 되면 이 효과가 이 c 뒤에 따라오는 텍스트에 적용이 되는 거죠. 이렇게요. 그리고 뭐 백그라운드 옐로 이렇게 하게 되면은 보시는 것처럼 백그라운드는 옐로우고 포그라운드는 붉은색이 이렇게 되는 겁니다. 추가로 데이터를 넣고 싶으면 여기서 컴마 하고서 월드 이렇게 하면 이제 월드는 이 컬러의 영향을 받지 않게 됩니다. 그리고 어떤 재밌는 분이 올려놓은 예제를 보니까 이런 것도 가능하더라고요. 콘솔 로그 c hello world 이렇게 하고 여기 있는 이 css 코드를 이렇게 주고 실행을 시키면 이렇게도 되죠. 끝!